서브3 하고 싶습니다. 마라톤 풀코스 2시간 19분 우승 목표로 가볼게요. 가자! 네. 안녕하세요. 베가베리 대표 김태경입니다. 안녕하세요. 베가베리 잠실과 하남팀 코칭을 맡고 있는 최범식 코치입니다. 와, 그 앞전에 나온 영상에 특별한 팀을 좀 소개하기 위해서 네. 좀 자리를 만들었어요. 네. 베가베리 러닝 팀은 원래 러닝을 처음 시작하시는 분들에게 굉장히 친숙한 러닝 커리큘럼을 좀 제공을 하고 부상 없이 편하게 천천히 뛰어도 된다. 그렇게 러닝 팀을 운영을 해왔어요. 그러다 보니까 팀 안에서 성장을 하시는 분들이 있잖아요. 네. 지금은 이제 막 4분 페이스 10km를 40분대에 뛰시고 그런 분들은 약간 배워가는 게 조금 떨어지지 않나? 저희가 이제 그런 거를 보완하고자 슈퍼노멀 스쿼드를 만들었어요. 스피드 조직. 네. 부산은 거리가 멀어서 지금은 오지 못하지만 슈퍼노멀 스쿼드 이제 발족을 했잖아요. 네네. 하니까 왜 부산은 없냐? 부산에도 고수분들이 많으신가 봐요. 부산은 이제 러닝팀이 이제 성장을 막 하고 있는 단계거든요. 오래되신 분들은 그렇게 많지 않아요. 네. 시작하시는 분들 비중이 조금 있지만 그래도 그 중에서도 좀 잘 뛰시는 분들이 계세요. 부산에도 곧 생성을 할 예정이에요. 생기면은 거기도 한번 가보고 싶어요. 저도. 코치님이 거기 가면 또 굉장히 좋은 또 시너지가 날 것 같아요. 네, 재밌을 것 같아요. 우리의 원래 지향점이었던 편안한 달리기, 부상 없는 달리기, 안 다치는 달리기를 넘어서 도전하는 달리기, 성취하는 달리기, 나의 한계를 넘어가는 달리기, 그거를 좀 이뤘으면 좋겠어요. 도와주실 거죠? 그럼요. 네, 그래서 그 이름은 그렇습니다. 우리는 다 노말들이에요. 코치님은 노말이 아니에요. 엘리트 선수 출신이잖아요. 맞아요. 그래서 이제 노말이라고 보기는 좀 어렵고 네. 근데 저 같은 사람들은 달리기에선 노말이거든요. 네. 완전 이제 아예 평범한 사람이죠. 네. 사실 신발끈 하나 묶고 나와서 운동을 하려고 나오는 것만으로도 대단한 결단이고 저는 그게 슈퍼 노멀이라고 생각을 해요. 우리 러닝 팀원들을 다 슈퍼 노멀이라고 생각을 하지만 또 그 안에서도 그걸 넘어가서 도전하는 진짜 슈퍼 노멀 스쿼드 많은 기대를 하고 있습니다. 이 팀을 기획을 하면서 제가 고민을 했어요. 어떤 분께 이 팀을 맡겨야 될까? 이제 생각이 난 게 대회에서 열심히 또 뛰고 네. 좋은 성적을 내고 계신 최범식 코치님한테 부탁을 해보는 게 어떤가. 이미 싱글을 하시는 분도 있고 네. 서브3를 이미 하시는 분도 있죠. 스쿼드에. 그렇죠. 네. 그분들하고 같이 뛰어주면서 음. 자세를 잡아주고 네. 같이 달리면서 납득을 하면서 네. 수용할 수 있는 네. 코치님이 누가 계실까 하다가 그래서 범식 코치님께 제가 여쭤봤습니다. 코치님은 왜 수락을 하셨나요? 제가 뭐 잠실팀과 하남팀을 코칭을 맡고 있지만 좀 더 최고의 지도자가 한번 되어보고 싶다. 최고의 지도자. 네. 여기를 통해서 한번 어디까지 통할까? 내 지도의 실력이. 최고의 지도자가 되고 싶은 이유가 있습니까? 제가 선수 생활을 계속 해왔잖아요. 좋은 지도자분들을 많이 만나왔지만 어떤 분은 또 이게 좋고 또 어떤 분은 또 이게 안 좋고 다 각자 장단점이 다 다르잖아요. 그 분들을 종합해서 좋은 점들만 내가 다 흡수를 하고 또 그 흡수한 상태에서 내가 그분들을 더 뛰어넘을 수 있는 그런 그러니까 그 내가 한번 해볼까? 해보면 안 되나? 네. 내가 이루고 싶은 어떤 네. 지점이네요. 네. 청출어람. 그렇죠. 3년 전에 서울 왔는데 그때 이제 계속 저는 개인 수업들을 많이 해왔거든요. 근데 한 200m도 못 뛰시는 그런 분들 그런 분들을 계속 많이 만나왔고 초보자들 대상으로 어떻게 잘 가르칠 수 있을지 거기에 몰입하고 있었는데 중요하긴 하죠. 매우. 네. 그런 분들이 많으니까. 네, 근데 마침 대표님이 코칭을 맡아보지 않으시겠어요? 제안을 주셨고 코치님이 원래 제일 잘하던 거잖아요. 네. 코치님의 전문 분야가 사실 엘리트 체육이고 네, 그거를 평생 해왔던 사람이고 네, 그걸 제일 잘하니까 네. 저는 코치님의 장점을 여기서 극대화할 수 있지 않을까. 그 초보자분들께 어떻게 알려줄 수 있을까라는 거에 되게 집중을 많이 하고 계셨고 저도 그게 느껴졌거든요. 네. 코치님한테 이 자리를 제가 제안 드림으로써 우리 팀원들도 되게 좋아하고 다시 한번 감사합니다. 아, 네, 저도 감사합니다. 네. 코치님 요즘에 유튜브 영상을 제가 많이 올리잖아요. 맞아, 많이 올리고 댓글도 좀 달리고 있죠. 네. 좀 기억에 남는 댓글 있으세요? 저를 되게 웃겼던 댓글이 하나 있었어요. 되게 약해 보이는데 뭐 그렇지 않네? 뭐 이런 댓글인가? 잘 뛰시네요. 네. 댓글이 지금 올라가고 있을 거예요. 네.
솔직히 세 보이진 않습니다. 이게 왜냐면 코치님이 네. 너무 온화하고 말도 조곤조곤. 안녕하세요. 저는 최범식입니다. 강해 보이는 느낌이 아니라 좀 유한 느낌이었어요. 그게 또 코치님 매력이고 조곤조곤 하는데 저분이 잘 달릴까 했거든요. 말이 나온 김에 그냥 편집 없이 원테이크로 네. 기록이 얼마 정도 나오는지 네. 가능하실까요? 그래도 저분 약하지 않구나 느낌을 줄 수 있을 정도로 들을 설정해서 한번 뛰어볼까요? 좋아요. 그러면 5km 한번 기록을 한번 재보죠. 우리 달리기 코칭 검증은 우리 팀원분들이 해주신다고 생각을 하고 네. 코치님이 스스로 증명해낼 수 있는 네. 실력 검증에 한번 그렇죠. 들어가 보도록 하겠습니다. 저 약해 보이는 형은 과연 뛸 수 있을까요? 가보시죠. 알겠습니다. 오케이. 제가 선수 시절에는 5km를 15분 언더로 뛰어본 적이 한 번도 없어요. 저는 개인적으로 5km를 15분 언더로 한번 뛰어보고 싶었던 게 정말 궁극적인 목표였는데 그거를 달성 못한 게 좀 한이 되기도 해서 오늘 이번에 베나베리 센터에 있는 러닝머신으로 한번 출발해 보려고 합니다. 목표 페이스는 일단 3분으로 출발해 보려고 하고 있고요. 지금 이제 스타트를 했습니다. 딱 300 페이스로 설정한 후에 일단은 버텨보려고 하고 있습니다. 일단 초반에는 3분 10초로 쭉 가서 15분 50초 뛰는 게 제 목표였는데 웜업을 하면서 체크해봤는데 몸이 가벼운 것 같아서 한번 300 페이스로 도전해보려고 합니다. 지금 아직까지는 순조롭게 출발하고 있죠. 자, 이제 거리는 400m가 지나고 있어요. 페이스는 계속 300. 일단 초반에는 계속 제가 집중했던 부분은 자세랑 호흡이 흐트러지지 않게 일정한 박자로 일정한 호흡 리듬으로 저의 템포를 쭉 유지할 수 있는 데에 좀 집중을 한 것 같아요. 이제 호흡이 한번 흐트러지면 뭔가 전체적으로 다 무너지는 느낌? 한 번에 확 퍼질 수도 있어서 호흡을 일정하게 계속 가져가는 데 최대한 신경을 쓴 것 같습니다. 사실 러닝머신에서도 제가 5km를 이 3분 페이스로 뛰어본 적이 한 번도 없거든요. 23년도에 열렸던 디렉스 마라톤 시합에서 제가 10km를 뛰게 됐어요. 마지막 주제였을 거예요. 그때가 그때 뛰었던 페이스가 3분 40초 뛰다가 후반에 퍼졌어요. 막 4분 20초 막 이렇게 쭉쭉쭉 떨어졌었는데 이때는 왠지 컨디션이 괜찮았어요. 그래서 지금 이제 1.1km, 1.2km가 다 되어 가고 있고 속도 20.0에서 20.5km로 올렸습니다. 페이스는 2분 55초, 255 페이스죠. 킵초게가 마라톤 뛸 때 250 페이스로 가는 걸로 알고 있거든요. 저는 엄청 열심히 가고 있지만 킵초게는 이거보다 좀 더 빠른 페이스로 42km를 가는 거죠. 정말 대단한 것 같습니다. 킵초게. 일단 초반 1km를 제가 300 페이스로 가봤는데 제가 생각했던 페이스보다 뭔가 느린 느낌이었어요. 컨디션이 딱 괜찮은 느낌. 뭔가 이대로 갈 수 있을 것 같다 싶어서 20.5km로
페이스업을 해서 한번 도전 중입니다. 현재 거리는 1.6km 지나가고 있습니다. 지금 트레드밀에서 이렇게 5km를 뛰는 거는 다른 목적은 없고요. 제가 선수 시절에도 못했던 5km 15분 언더 이 목표가 계속 한이 되더라고요. 그래서 뭐 비록 러닝머신이긴 하지만 한번 깨보고 싶다 이런 생각이 갑자기 들어서 제가 한번 해보기로 말씀드렸습니다. 팔치기도 뭐 제 자세가 정석은 아니지만 좀 리듬감을 타고 좀 최대한 불필요한 동작들은 가져가지 않도록 힘을 빼야 될 부분에 힘을 다 빼고 갈 수 있도록 계속 집중했어요. 제가 레슨생분들한테 계속 하는 말을 저한테 하면서 했죠. 마음속으로 힘 빼고 호흡 일정하게, 그 다음에 보폭 케이던스 조금 신경 쓰면서 영상 보면 아시겠지만 초반에는 상체 움직임이 거의 없다가 중후반쯤에는 저도 자세가 많이 좀 무너지긴 하거든요. 상체가 좀 더 세워지고 넘어갈 것 같기도 하고 좌우 움직임이 좀 많이 생기고 불필요한 움직임들이 이제 하나둘씩 좀 생기고 있죠. 완벽한 자세를 그러니까 풀코스를 뛴다라고 하면 42km 그 끝까지 완벽한 자세를, 좋은 자세를 유지하기란 어렵다. 하지만 계속해서 연습을 하시면서 올바른 자세의 완성도를 높여감으로써 최대한 한계에 도달하더라도 자세를 덜 무너지게끔 하자 라고 전달을 하거든요. 그러니까 정말 힘들면 선수들도 자세가 조금씩은 무너지는 것 같아요. 근데 이제 계속된 연습을 통해서 그 습관을 통해서 최대한 자세를 좀 덜 무너지게 하자는 거죠. 자, 이제 거리는 2.8, 어느덧 3km가 다 와가고 있습니다. 지금 숨소리도 꽤나 좀 크게 들리고 있는 것 같아요. 지금 이제 곧 3km, 9분 1초, 9분 2초 통과했습니다. 지금 제가 화면으로 봐도 이제 자세가 조금 무너지기 시작했어요. 상체 움직임이 좀 많아졌죠. 좌우 움직임이. 자, 이제 거리는 3.2km, 3.3km. 중간에 이제 팔도 한번 풀어주면서 경직된 어깨와 팔을 풀고 다시 가줍니다. 그때 제가 조금 힘들었어요. 그래서 지금 20.5km의 속도에서 20.2km로 0.3km 정도 페이스 다운 했어요. 제가 계속해서 그런 걸 추구하잖아요. 좀 섬세한 그런 러닝. 그러니까 이 차이도 되게 커요. 이 차이를 내가 이제 느낄 줄 알고 3초가 늦어진 페이스에서도 회복을 할 줄 알아야 돼요. 느려졌다라는 거를 인지하고 느낄 줄 알아야 되고. 그래서 저는 최대한 다시 조금씩 회복하면서 가자라는 마인드로 가고 있습니다. 호흡할 때 코랑 입이랑 둘 다 쓰면서 최대한 효율적으로 하려고 하고 있습니다. 그리고 저는 복식 호흡을 하는 게 좀 더 코어가 잡힌 느낌이고, 뭐랄까 흉식 호흡을 한 상태에서 이렇게 맥시멈에 가까운 페이스로 달리게 되면
어깨하고 상체에 힘이 더 들어가서 더 빨리 지치는 느낌이더라고요, 저는. 그래서 복식 호흡을 평소에 습관화 시킨 다음에 러닝할 때 자연스럽게 나올 수 있도록 신경을 썼습니다. 자, 이제 거리는 4km 12분 통과. 계산해봤을 때 1km 3분 안으로 지금 페이스로만 가도 제 목표를 달성할 수 있을 것 같다라는 생각이 들었어요. 그래서 끝까지 버티기만 하자라는 생각으로 쭉 가고 있습니다. 그래도 이때는 이제 어떤 생각이 드냐면 3분만 참자. 3분만. 내가 포기하면 3분 뒤에 엄청 후회를 할 것이다. 계속 그런 생각밖에 안 하는 것 같아요. 자, 이제 거리는 4.5km 다가갑니다. 4.49, 4.5. 운동장 한 바퀴 하고 조금만 더 가면 될 거리가 남았죠. 운동장 한 바퀴만 딱 버티자 라는 생각으로 가고 있고, 다시 페이스는 업. 20.5km로 다시 페이스를 올렸습니다. 좀 불필요한 동작이 좀 있지만 이렇게 힘들 때는 좀 어쩔 수 없는 것 같아요. 저도 아직 연습이 계속 필요한 것 같습니다. 마지막 200m. 페이스는 2분 50초. 조금만 더 올려가고 있네요. 자, 마지막 100m 2분 42초 페이스 22.2km. 5km 14분 55초에 통과했습니다. 자, 이로써 제가 선수 시절 한 번도 달성하지 못했던, 개인적으로 정말 큰 목표로 두고 했었던 5km 15분 언더를 선수 은퇴한 이후 4년 만에 달성을 했습니다. 비록 러닝머신이긴 하지만 만족합니다. 저는 자신감이 충분히 붙었고, 그리고 이제 그 다음 주에 있는 운탄고도 마라톤 시합을 앞두고 좋은 운동을 한 것 같아요. 그리고 끝나고 나서도 바로 멈추는 게 아닌 천천히 걸어주면서 호흡과 심박을 다운시켜 주셔야 돼요. 됐을 때? 그렇죠. 4.9부터 쭉 찍었어요. 그래서 여기 딱 해서 5km가 딱 됐을 때에 14분 55초. 오 한다고 네. 했죠? 15분 언더. 와우. 5km가 15분 언더. 이거 지금 화질이 안 좋은데 제가 영상으로 찍은 거여서. 네, 5km를 15분 언더로 찍었습니다. 저는 달리기 해본 적 없어서 그런데 어느 정도인 건가요 이게? 뛰어보신 거예요? 아니야, 이거 일반인이 물어봤을 때 진짜 어느 정도인지 궁금할 것 같아요. 많은 사람들. 킵초게 페이스가 이제 이 페이스로 마라톤을 쭉 뛰는 거예요. 이거보다 조금 빠르게. 근데 사실 킵초게보다 조금 느린 거죠. 조금. 5km는 킵초게 따라갈 수가 있을 수도 있다. 이게 결국은 이게 세계 수준이다. 월드- 5km까지. 근데 이게 이걸로 가는 게 아니라 이 화면에서 이 식으로 바로 세팅을 해서 봤으면 한 2, 3초 땡길 수도 있지 않았을까? 그죠. 그걸 몰랐네. 네. 그래서 14분 한 52초까지는 뛸 수 있다. 3초 정도 땡길 수 있다. 네. 그래서 어쨌든 15분 언더로 코치님이 뛰었습니다. 오늘 15분 언더 저한테 올라운드 뛸 수 있다 그랬거든요. 이게 그래서 궁금해요. 이게 전력이었어요? 더 할 수 있어요? 한 95%? 오. 한 것 같아요. 5% 네, 남은 것 같아요. 5%. 왜 그랬죠? 이따 수업하러 가야 되니까 조금 아꼈죠. 조금 아껴놨어요. 네. 근데 오늘 이렇게 원테이크로 해서 참 의미가 있습니다. 네. 네. 대표님이 봤을 때는 어때요? 어떤 기분이에요? 전 사실 그
공감이 잘 안 나요. 너무 빨라서 공감이 잘 안 됩니다. 오늘 범식 코치님을 모시고 같이 이렇게 5km 테스트 영상을 한번 찍어봤어요. 의미는 그냥 한번 뭐 검증, 아까 얘기했던 대로. 근데 검증을 누가 하라고 한 적은 없지만 그래도 그냥 스스로에게 좀 떳떳한 그런 마음가짐 코치님이 그거죠. 이제 우리 팀들을 서브3 만들고 네. 싱글 만들고 그걸 가능하게 하려면 유능한 코치가 있어야 된다. 그 유능한 코치의 전제 조건 두 가지 아까 얘기한 것 중에 네. 우리 생각인 거죠. 네. 하나는 실력이 있어야 된다. 그렇죠. 본인의 실력. 오늘 일단 코치님의 1차 검증 스스로에게 그리고 우리 러닝 팀원분들에게 좀 보여주지 않았을까? 네. 2차 검증 있나요 그러면? 2차 검증은 이제 우리 팀원들이 대회에서 기록을 어떻게 내냐가 아. 2차 검증이 아니라 아, 그러네요. 그러네요. 이제 바톤을 팀원분들한테 넘겨주시면 됩니다. 네. 알겠습니다. 베가벨이 하실 대로 끝내주세요. 어디 보면서 여기 보면서 여기 보세요. 이거 보는 게 같아요. 베가벨이 할 수 있다. 20.5 1분? 아까 1분 하실 수 있다고 하시면 10초. 아 1분? 1분이라고 하시지 않았어요? 1분 가능. 부상 나면 안 돼요. 자세 어때요? 자세 안정감이 좋지 않아요. 오케이 컷! 됐어.